오늘 하루도 잘 보내셨는지요? 여기는 강마을입니다. 겨울 밤 잠 이루지 못하는 밤 고향집 마늘밭에 눈은 쌓이리 잠 이루지 못하는 밤 고향집 추녀 밑 달빛은 쌓이리 발목을 벗고 물을 건너는 먼 마을 고향집 마당귀 바람은 잠을 자리 박용래 시인의 시 겨울밤이었습니다. 쉽게 잠들지 못하는 겨울밤 화자는 먼 고향을 그리워하고 있습니다. 정겨운 시어들과 함께 고향집에 쌓이는 눈도 달빛도 참 따뜻하게 느껴집니다. 화자의 마음은 어느새 개울을 건너 고향집 마당귀에서 가만히 잠이 듭니다. 차갑고 딱딱한 도시 문명 속에서 일상을 살아가야 하는 현대인들에게 겨울밤 그리워할 수 있는 고향이 있다는 건 얼마나 소중하고 행복한 일인지요. 그것이 애잔한 아픔일지라도 마음속에 그리움을 품고 있는 사람은 참 따뜻하고 아름다운 사람일 것 같습니다. 박용래 시인도 충청도 시골이 고향인 순수하고 따뜻한 시인이었다고 합니다. 쉽게 잠이 오지 않는 겨울밤 마음속에 아직도 남아있는 불씨를 살려 그리움의 모닥불을 피워보시지요. 조금씩 조금씩 따뜻해집니다.